Hello everyone, today we will discuss about the formal methods model in software engineering. Okay, the topics we are going to discuss are what is the formal method and what is formal methods model and what are the advantages disadvantages related to this formal methods model. Okay, first we have to know about the what is formal methods. Okay, this formal method is the mathematically based technique and the tools for the specification, design and verification and software system. Okay, in the software engineering we have the specifications, designing, verification and different phases. Okay, for that we are using the mathematical based techniques. Okay, so this is the one of the method which uses the mathematical tools for the specification, designing and verification of the software system. Okay, in this method it uses formal specification language to define each characteristics of the system. Okay, it uses the formal specification language, and the language is very particular and employs the unique syntax whose components include objects, relations and rules. Okay, it chooses some specific language which includes the components as the objects, relations and rules, which are unique syntax for that language. Okay, by building a mathematical rigorous model of a complex system, it is possible to verify the system's properties in a more thorough fashion than empirical testing. When we are using this mathematical model, it is easy to comparing to the empirical testing model. Okay, this is the formal method. And what is the formal methods model? Okay, formal method means choosing particular specific language which consists the objects and different relations as its tools. Okay, and that formal method can be used to perform software designing. Okay, this formal methods model is the application of mathematical technique. Okay, this is the foundation for developing the complex system. By using this method we can develop the different complex system, and this is the mechanism for eliminating the problems. By using this method we can eliminate the different complex problems, and this creates a formal specification by software engineer. Okay, formal means it has particular order, particular syntax, particular unique specification. Okay, and this is also used to eliminate the errors in the software. Okay, when we are designing the software designs, this method can be used to specify formal specification for the software engineer, and it also used to eliminate the errors. Okay, generally this is the mathematical technique. Okay, the tools which can be used in performing or to designing the software is the mathematical tools. Okay, and this model lays the foundation for developing complex systems and supporting the program development. Generally this is used to develop the complex system, and applications aithe complex ga untayo alanti vatini develop cheyadaniki this method is best. And this method used during the development process provide a mechanism for eliminating the problems. When we are developing this process, it uses to eliminate the problems which can be difficult to overcome using other software processes models. Okay, every model have its own mechanisms, but by using this model it eliminates the problems. Okay, the problems raised by the software process can be easily eliminated when we are doing the software design using this formal methods model. The software engineer creates formal specification for this model.
Okay, the software engineer creates the formal specification by using this model. Okay, comparing to the other models, this model is the somewhat better because it eliminates the problems and it is also used to overcome the errors also. Okay, and these formal methods comprise formal specification using mathematics to specify the desired properties of this system. Okay, formal methods anedi enti formal specifications using mathematics, formal specifications ni mathematics ni use chesukoni comprise chestadi. So avanti those mathematics are used to specify the desired properties of that system, and this formal specification is expressed in a language whose syntax and semantics are formally defined. It uses fully formal method, which is this formal specification is expressed in a language which are formally defined, and this language comprises a syntax which defines specific notation used for specific representation. Idhe syntax naithe use chesesukuntado, that is specific representation, that is the semantic which uses objects to describe the system. పర్టిక్యులర్ సెమాంటిక్స్ ని యూజ్ చేసుకుంటది, అది ఏం చేస్తుంది, అవి ఆబ్జెక్ట్స్ ని యూజ్ చేసుకుంటది. ఆ ఆబ్జెక్ట్స్ ఏం చేస్తాయి, విచ్ ఆర్ యూజ్డ్ టు డిస్క్రైబ్ ద సిస్టమ్ అండ్ విచ్ ఆల్సో యూజ్డ్ టు రిప్రజెంట్ ద సెట్ ఆఫ్ రిలేషన్స్ విచ్ యూజెస్ రూల్స్ టు ఇండికేట్ ద ఆబ్జెక్ట్స్ ఫర్ సాటిస్ఫైయింగ్ ద స్పెసిఫికేషన్. ఓకే, ఇట్ ఆల్ దిస్ లాంగ్వేజ్ ఆల్సో యూజెస్ ద రూల్స్ టు ఇండికేట్ ద ఆబ్జెక్ట్స్ ఫర్ సాటిస్ఫైయింగ్ దట్ స్పెసిఫికేషన్. Okay, this model is comprises of formal specification which uses some specific representation. Okay, those are the semantic which uses the objects to describe the system, and which uses the set of relations which uses rules to indicate the objects for satisfying the specification. Okay, it has the two steps. Okay, the formal methods model, there are two steps that comprise the formal methods model. Okay, or it follows the two steps. One is the property based specification and another is the model based specification. Okay, first is the property based specification. Property based specification, which describes, this property based describes the two main elements in the system. Those are the operations and relationships. Okay, this specification uses two elements, operations and relationship. Operations ante enti, which can be performed on the system. A software design aithe perform chestuntamo, dan meeda perform chese operations enti, and what are the relationships between those operations. A operations naithe perform chestuntamo, what madhyalo relationship enti. These are the two main elements of this method. For example, here considering a simple instant messaging application for your cell phone. ఫర్ ఎగ్జాంపుల్, మనము ఒక సింపుల్ ఇన్స్టాంట్ మెసేజింగ్ అప్లికేషన్ని, మన సెల్ ఫోన్లో ఇన్స్టాంట్ మెసేజింగ్ అప్లికేషన్ని కన్సిడర్ చేసుకుందాం. సో వాట్ ఆర్ ద ఆపరేషన్స్ ఇంక్లూడింగ్ దట్ స్టార్టప్, సెండింగ్ మెసేజ్, రిసీవ్ మెసేజ్, డిస్ప్లే మెసేజ్ అండ్ షట్అప్. సింపుల్ ఇన్స్టాంట్ మెసేజింగ్ అంటే ఫస్ట్ మనం స్టార్టప్ అది ఓపెన్ చేయాలి, నెక్స్ట్ మెసేజ్ సెండ్ చేయాలి, నెక్స్ట్ వీ హ్యావ్ టు రిసీవ్ ద మెసేజ్, ఓకే, అండ్ డిస్ప్లే ద మెసేజ్ అండ్ షట్ అవుట్ క్లోజింగ్ దట్ అప్లికేషన్. దీస్ ఆర్ ద ఆపరేషన్స్ ఇంక్లూడెడ్ ఇన్ ద దిస్ వాట్ ఈస్ దట్ హియర్ వీఆర్ టేకింగ్ ద ఇన్స్టాంటింగ్ మెసేజ్ అప్లికేషన్ ఇన్ ద సెల్ ఫోన్. ఓకే, నెక్స్ట్ ద రిలేషన్షిప్స్ బిట్వీన్ దీస్ ఆపరేషన్స్ మైట్ ఇంక్లూడ్. One is the operations which can be performed. For example, here we are taking as the these are the operations for the this instanting messaging application in the cell phone. The relationships between those operations. Em chestamu? Em avayi untai? Startup must come before any other operation. ఓకే, ఫస్ట్ స్టార్ట్ అవుతుంది. ఏంటి, ఏదైనా ఆపరేషన్ అనేది పెర్ఫామ్ చేసే ముందు దాట్ మస్ట్ బి స్టార్ట్అప్ అండ్ షట్ డౌన్ మస్ట్ బి ద లాస్ట్ ఆపరేషన్ పెర్ఫార్మ్డ్. షట్ డౌన్ అంటే క్లోజ్ చేయడం. ఏంటి, ఫస్ట్ ఆపరేషన్ ఏమో స్టార్ట్అప్ అండ్ లాస్ట్ ఆపరేషన్ ఏంటి షట్ డౌన్. అండ్ డిస్ప్లే మెసేజ్ కమ్స్ డ్యూరింగ్ ఈచ్ సెండ్ మెసేజ్ అండ్ ఆఫ్టర్ ఈచ్ రిసీవ్ మెసేజ్. మనకు డిస్ప్లే మెసేజ్ ఎప్పుడు వస్తుంది,
ఎప్పుడైతే మనకు మనం సెండ్ చేస్తామో తర్వాత ఎప్పుడైతే మనం రిసీవ్ చేసుకుంటామో అప్పుడు డిస్ప్లే మెసేజ్ వస్తుంది అన్నట్టు ఓకే సో ద రిలేషన్షిప్ బిట్వీన్స్ దీస్ ఆపరేషన్స్ ఈజ్ బిఫోర్ ద స్టార్ట్ ఎనీ ఆపరేషన్ ద స్టార్టప్ మస్ట్ ఇంక్లూడ్స్ అండ్ బిఫోర్ ద ఆపరేషన్ టు బి పెర్ఫార్మ్డ్ ద లాస్ట్ ఆపరేషన్ టు బి పెర్ఫార్మ్డ్ ఫర్ ద అప్లికేషన్ ఈజ్ ద షట్ డౌన్ అండ్ ఫర్ దిస్ వాట్ ఇఫ్ వీఆర్ టేకింగ్ ఇన్స్టాంటింగ్ మెసేజ్ అప్లికేషన్ ఫర్ ద డిస్ప్లే మెసేజ్ కమ్స్ డ్యూరింగ్ ద ఈచ్ సెండింగ్ మెసేజ్ అండ్ ఆఫ్టర్ ద ఈచ్ రిసీవింగ్ మెసేజ్ ఓకే దీస్ ఆర్ ద రిలేషన్షిప్ బిట్వీన్ దోస్ ఆపరేషన్స్ అండ్ నెక్స్ట్ మెథడ్ ఈజ్ ద మోడల్ బేస్డ్ స్పెసిఫికేషన్ ఓకే దిస్ ఈస్ ద సెకండ్ అప్రోచ్ ఆర్ ద సెకండ్ స్టెప్ విచ్ కెన్ బి ద మోడల్ బేస్డ్ స్పెసిఫికేషన్ దిస్ డిస్క్రైబ్స్ ద స్టేట్స్ ద సిస్టమ్ కెన్ బి ఇన్ అండ్ హౌ ద ఆపరేషన్ కెన్ ట్రాన్సిషన్ ద సిస్టమ్ ఫ్రమ్ స్టేట్ టు స్టేట్ ఓకే ఇట్ డిస్క్రైబ్ ద డిఫరెంట్ స్టేట్స్ మీన్స్ జస్ట్ లైక్ ద స్టేజెస్ ఆఫ్ ది సిస్టమ్ కెన్ బి ఇన్ అండ్ హౌ అంటే మనం ఏ స్టేజెస్ని తీసుకుంటుంది నెక్స్ట్ హౌ దోస్ ఆపరేషన్స్ ఆర్ ట్రాన్సిషన్ ఫ్రమ్ వన్ మెథడ్ వన్ సిస్టమ్ టు వన్ స్టేజ్ టు అనదర్ స్టేజ్ ఓకే కన్సిడరింగ్ సేమ్ అప్లికేషన్ తీసుకుంటున్నాం నాన్న ఇన్స్టాంట్ మెసేజింగ్ అప్లికేషన్ ఎగ్జాంపుల్ మెన్షన్డ్ ఎర్లియర్ ఓకే మన ప్రీవియస్ మెథడ్లో ఏంటి ప్రాపర్టీ బేస్డ్ స్పెసిఫికేషన్లో తీసుకున్న మెథడ్లోనే ఇక్కడ కూడా మనం తీసుకుంటున్నాం విచ్ స్టేట్స్ ద సిస్టమ్ మేబీ ఇన్ మైట్ ఇంక్లూడ్ ద వెరీస్ వెరీ సిమిలర్ సౌండింగ్ స్టేట్స్ ఓకే ప్రాపర్టీ బేస్డ్ స్పెసిఫికేషన్లో లాగానే డిఫరెంట్ స్టేజెస్ అన్నట్టు స్టేట్స్ అంటే ఏంటి డిఫరెంట్ స్టెప్స్ లాగా సేమ్ దానిలాగానే ఉంటాయి ఏంటది స్టార్టింగ్ అప్ సెండింగ్ మెసేజ్ రిసీవింగ్ మెసేజ్ డిస్ప్లేయింగ్ మెసేజ్ అండ్ షట్టింగ్ డౌన్ ఓకే డిఫరెంట్ స్టేజెస్ అంటే ఫస్ట్ స్టార్ట్ అవ్వాలి నెక్స్ట్ సెండింగ్ మెసేజ్ చేయాలి నెక్స్ట్ రిసీవింగ్ మెసేజ్ నెక్స్ట్ ఎప్పుడైతే సెండ్ చేస్తామో రిసీవ్ చేస్తామో అప్పుడు డిస్ప్లే మెసేజ్ నెక్స్ట్ ఆఫ్టర్ వెన్ వీఆర్ ద కంప్లీషన్ యూ ఇట్ హ్యావ్ టు బి షట్ డౌన్ దీస్ ఆర్ ద డిఫరెంట్ స్టేజెస్ ఇంక్లూడెడ్ ఇన్ ద మోడల్ బేస్డ్ స్పెసిఫికేషన్ ఓకే యాజ్ ఫర్ ద ట్రాన్సిషన్స్ దే మైట్ ఇంక్లూడ్ ఓకే ద హౌ ద ఆపరేషన్స్ సిస్టమ్స్ కెన్ బి ఇన్ ఏం స్టేజెస్ ఇన్ అంటే ఏం తీసుకుంటుంది దీస్ ఆల్ ఆర్ ద స్టేజెస్ విచ్ ఈస్ టేకెన్ ఇన్ టు ద ఇన్ అండ్ ద ఆపరేషన్స్ కెన్ ట్రాన్సిషన్ ఏ స్టేట్ నుంచి ఏ స్టేట్లోకి ఎలా చేంజ్ అవుతున్నాయి క్లికింగ్ ద అప్లికేషన్ ఐకాన్ టు ఎంటర్ స్టార్టింగ్ అప్ మనం ఎప్పుడైతే ఐకాన్ని క్లిక్ చేస్తామో అప్పుడేమవుతుంది స్టార్టింగ్ అప్లోకి వెళ్తుంది ఆర్ ప్రెస్సింగ్ ద సెండ్ బటన్ టు లీవ్ ద సెండింగ్ మెసేజ్ స్టేట్ ఎప్పుడైతే మనం మెసేజ్ టైప్ చేసి సెండ్ అండ్ ప్రెస్ సెండ్ అనే మెసేజ్ని టైప్ చేస్తామో బటన్ని క్లిక్ చేస్తామో వాట్ ఈస్ దట్ టు లీవ్ ద సెండింగ్ మెసేజ్ స్టేట్ సో వాట్ ఈస్ ద మీనింగ్ ఆఫ్ దట్ అంటే ఉన్న స్టేజ్ నుంచి సెండింగ్ స్టేజ్లోకి మనం వెళ్తున్నాం ఎప్పుడైతే ఐకాన్ని క్లిక్ చేస్తున్నామో స్టార్టింగ్ స్టేజ్లోకి మనం ఎంటర్ అవుతున్నాం ఓకే సో ట్రాన్సిషన్స్ అంటే ఏంటి ఒక స్టేట్ నుంచి ఇంకో స్టేట్లోకి మనం ఎలా మూవ్ అవుతున్నాయి హౌ వీఆర్ మూవింగ్ ఫ్రమ్ వన్ స్టేట్ టు అనదర్ స్టేట్ ఓకే దీస్ ఆర్ ఇంక్లూడెడ్ ఇన్ దీస్ వాట్ ఈస్ దిస్ మోడల్ మోడల్ బేస్డ్ స్పెసిఫికేషన్ అండ్ వాట్ ఆర్ ద అడ్వాంటేజెస్ రిలేటెడ్ టు దిస్ మోడల్ ఓకే దిస్ మోడల్ ఇంక్లూడ్స్ ఓకే ఇట్ డిస్కవర్స్ డిస్కవర్స్ అంబిగ్యుటీ ఇన్కంప్లీట్నెస్ ఇన్కన్సిస్టెన్సీ ఇన్ ద సాఫ్ట్వేర్ ఓకే దీంట్లో ఇదేం డిస్కవర్ చేస్తుందన్న అంబిగ్యుటీ అండ్ ఇన్కంప్లీట్నెస్ ఇన్కన్సిస్టెన్సీ అంటే ఇన్కన్సిస్టెన్సీ అంటే ఏంటి ప్రాపర్గా కరెక్ట్గా ఉండదు ఎందుకు ఇట్ ఫాలోస్ ద ఫార్మల్ మెథడ్స్ ఏదో ఒక ఫార్మల్ లాంగ్వేజ్ని చూజ్ చేసుకొని దాని ప్రకారమే దాని సింటాక్స్ని బేస్ చేసుకొని అది పర్టిక్యులర్గా స్పెసిఫికేషన్ని డిజైన్ని ఒక ప్రాసెస్ని కంప్లీట్ చేసుకుంటుంది సో అందులో ఏంటి అందులో ఏమొస్తాయి ఇవన్నీ వస్తాయి అన్నట్టు ఇన్కంప్లీట్నెస్ ఇన్కన్సిస్టెన్సీస్ ఇన్ ద సాఫ్ట్వేర్ అండ్ ఇట్ అఫర్స్ డిఫెక్టో ఫ్రీ సాఫ్ట్వేర్ ఓకే డిఫెక్టో ఫ్రీ సాఫ్ట్వేర్ అంటే ఏంటి ఏదో ఒక పర్టిక్యులర్ సాఫ్ట్వేర్ని బేస్ చేసుకొనే ఇది డెవలప్ అవ్వడం కాదు ఏ సాఫ్ట్వేర్ని యూజ్ చే అంటే విచ్ ఈజ్ నాట్ రిలేటెడ్ టు పర్టిక్యులర్ సాఫ్ట్వేర్ అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనం ఒక ప్రోగ్రామింగ్ డెవలప్ చేయడానికి జావాని యూజ్ చేస్తున్నాం అనుకో వీ హ్యావ్ టు ఫాలో ద జావా సింటాక్స్ ఓన్లీ ఆ అప్లికేషన్ని జావాని యూజ్ చేస్తే మనకు అది తెలిస్తేనే
దాంట్లో డిఫెక్ట్స్ ఏంటి అనేది తెలుస్తుంది. అదే ఈ ఫార్మల్ మెథడ్స్ మోడల్ అనేది డిఫెక్ట్ ఫ్రీ సాఫ్ట్వేర్ అంటే ఏంటి, పర్టిక్యులర్ సాఫ్ట్ అప్లికేషన్కి రిలేటెడ్గా కాకుండా ఇట్ ఈస్ ఫ్రీ ఫ్రమ్ ద సాఫ్ట్వేర్ ఓకే అండ్ ఇంక్రిమెంటల్లీ గ్రోస్ ఇన్ ఎఫెక్టివ్ సొల్యూషన్ ఆఫ్టర్ ఈచ్ ఎంట్రీ ఇన్ ఇటరేషన్. ఇది ఇదేంటి, ఇది ఒక స్టేజ్ ఎలా ఇంక్రిమెంట్ అవుతుంది ఈ స్టేజెస్ని ఎఫెక్టివ్ వేలో ఓకే ప్రతి ఇటరేషన్లో, అంటే ప్రతి ఒక స్టేజ్ నుంచి ఒక స్టేజ్లోకి. ఇప్పుడు మనం ఫస్ట్ ఏం చేసుకుంటాం, ఐడెంటిఫికేషన్ చేస్తాం, తర్వాత వీఆర్ గ్యాదరింగ్ ద ప్రాబ్లమ్, నెక్స్ట్ డిజైనింగ్, ఇట్లా ఒక స్టేజ్ నుంచి ఒక ఇటరేషన్ నుంచి ఒక ఇటరేషన్కి మూవ్ అవుతూ ఉంటాం మనం సాఫ్ట్వేర్ని డెవలప్ చేసినప్పుడు. ప్రతి స్టేజ్లో ఓకే ఇట్ ఇంక్రిమెంటల్లీ గ్రోస్ ఓకే. నెక్స్ట్, దిస్ మోడల్ డస్ నాట్ ఇన్వాల్వ్ హై కాంప్లెక్స్ రేట్. ఇందులో ఇది కాంప్లెక్స్ ప్రాబ్లమ్ని మ్యాథమెటికల్ బేస్ చేసుకొని వాటికి సొల్యూషన్ని చూపిస్తుంది. కాబట్టి ఏంటి దీంట్లో ఏంటి, హై కాంప్లెక్స్ రేట్ అనేది ఇట్ డస్ నాట్ ఇంక్లూడ్స్, అంటే కాంప్లెక్స్ ప్రాబ్లమ్స్ని ఈజీగా సాల్వ్ చేయడానికి మ్యాథమెటికల్ టూల్స్ని యూజ్ చేస్తుంది, మ్యాథమెటికల్ టెక్నిక్స్ని యూజ్ చేస్తుంది. సో ఇట్ ఈస్ నాట్ ద హై కాంప్లెక్స్. నెక్స్ట్, ఫార్మల్ స్పెసిఫికేషన్ లాంగ్వేజ్ సెమాంటిక్స్ వెరీ సెల్ఫ్ కన్సిస్టెన్సీ ఓకే. ఏంటి సెల్ఫ్ కన్సిస్టెన్సీ అంటే ఏంటి, దానికి తగ్గట్టుగా అది అది ఆ పర్టిక్యులర్ మెథడ్ని ఏదైతే యూజ్ చేసుకుంటుందో దాన్ని అది దాన్ని కన్సిస్టెంట్ చేసుకునేట్టుగా సెమాంటిక్స్ అనేటివి ఉంటాయి ఓకే. దీస్ ఆర్ ద అడ్వాంటేజెస్ అండ్ ఎవ్రీ మెథడ్ హ్యావ్ ద డిసడ్వాంటేజెస్ ఓకే. వాట్ ఆర్ ఇట్స్ డిసడ్వాంటేజెస్? ఇట్ ఈస్ ద టైమ్ కన్స్యూమింగ్ అండ్ ఎక్స్పెన్సివ్ ఓకే. ఈ మెథడ్ని యూజ్ చేసినప్పుడు ఏమన్నా ఎక్కువ టైం తీసుకుంటుంది డెవలప్ అవ్వడానికి, నెక్స్ట్ ఎక్స్పెన్సివ్ కాస్ట్లీ అన్నట్టు. అండ్ డిఫికల్ట్ టు యూజ్ దిస్ మోడల్ యాజ్ ఎ కమ్యూనికేషన్ మెకానిజం ఫర్ నాన్ టెక్నికల్ పర్సనల్ ఓకే. ఎవరు పడితే వాళ్ళు ఇది యూజ్ చేయరాదు. ఎందుకు మనం చెప్తున్నాం మ్యాథమెటికల్ టెక్నిక్స్ని యూజ్ చేస్తున్నాం అంటే అంటే సమ్ వాట్ నాలెడ్జ్ ఆన్ ద మ్యాథమెటికల్ అప్లికేషన్స్, మ్యాథమెటిక్స్ అనేటివి రిలేట్ ఉండాలి. ఎవరు పడితే వాళ్ళు మనము యూజ్ చేయడం అనేది కుదరదు. సో అదేంటి, టెక్నికల్ నాలెడ్జ్ లేకుండా వీ కెన్ నాట్ యూజ్ దిస్ మోడల్ టు ఇంప్లిమెంట్ ద సాఫ్ట్వేర్ డిజైన్ అండ్ దేర్ నీడ్ ద ఎక్స్టెన్సివ్ ట్రైనింగ్ ఈజ్ రిక్వైర్డ్ సిన్స్ ఓన్లీ ఫ్యూ డెవలపర్స్ హ్యావ్ ద ఎసెన్షియల్ నాలెడ్జ్ టు ఇంప్లిమెంట్ దిస్ మోడల్. ఎక్స్టెన్సివ్ ట్రైనింగ్ ఎందుకంటే ప్రతి ఒక్కరికి ఈ సాఫ్ట్వేర్ డిజైన్ చేయడానికి ఈ మెథడ్ని ఇంప్లిమెంట్ చేయడం అనేది కుదరదు. దానికోసం ఏంటి, ఎక్స్టెన్సివ్ ట్రైనింగ్ అనేది రిక్వైర్ అవుతుంది. సో దట్ బికమ్స్ ద డిసడ్వాంటేజెస్ ఆఫ్ ది యూజింగ్ దిస్ మెథడ్ ఓకే. అండ్ ఇన్ ద నెక్స్ట్ క్లాస్ వీ విల్ లెర్న్ అబౌట్ ద ఫోర్త్ జనరేషన్ టెక్నిక్స్ ఓకే. దిస్ ఈజ్ అబౌట్ ద ఫార్మల్ మెథడ్స్ మోడల్. ఇన్ ద నెక్స్ట్ వీ విల్ లెర్న్